얼른 맨맘에 시래 내내럼냐네 맨유일에 럼네 승명적한 얼른 맨맘에 시래 눈에 얼른 아까우면 사사던 ညာဘယ်ခက်မှရှိရလဲဆိုတာညာတို့ရှိရသိတယ်လို့ဟာဟုတ်အခန်းတော့တေချာမသိဘူးလေဒါပေမဲ့စီဖြိုးမအောင်ဝင်ရှင်းကောင်းလာလားမတွေ့ကြရဆိုအဲ့ကောင်တော့မေးချင်ရမယ်လို့ဒီမှာခင်ဗျဒီမှာခင်ဗျဒေါ်တင်ကြီးဆိုတဲ့လူနာများဒီမှာရှိတာမသိဘူးဗျခဏလေးနော်ဟုတ်အောက်ထပ်ကအထွေတွေကုသဆောင်နဲ့မှာပါအထွေတွေကုသဆောင်အဲ့ဒါပြေပြေမှန်မှန်လေးဗျဟုတ်ညာတက်တည်ရမှာတက်တည်ရအဲ့ဆောင်ဟုတ
阿甘妹，嗯，你搞什么面你忙不了面吧？阿妹，你来，你来，一起我。你这呀，人家 AC 骗人的多呢。给他钱。谁漂亮都没打中那都 AC 追钱嘛哦，你把路咋老乱呢？来。好，现在讲是哎，半夜没了呗。哪里？哎。哎呀。大妹，我先嘛，后来我几个人问路呢，白要过来。那个人啊，当年怎么样，把皮拉了没得？谁往穿皮皮谁玩？啊，就那明年嘛呢，把路穿皮嘛，你别不信。哦，这马路路地嘛才行嘞。哦，谁说的？我伢子路三年前了嘛。大妹。ลุงเอาสัตว์ตัวยังไม่ได้สายฟงนะพอดีอะไรเนี่ยไม่ติดยาวเลยจ้ะมาแล้วลุงน้าไอ้เช่าเรือไปไปมึงไม่ใช่ใช่ไหมบ้างเสียงทอดิ้งเงี้ยตาเลยเบี้ยวดีกูไม่ยังพงนะมันไม่ติดอยู่ละจังหวะทอดิ้งเงี้ยตาเสียบะจ้ะจังหวะท้าวมันไม่เปลี่ยนไหนเลยจะมาล้อไปรู้ไปรู้ยังไงโอ้โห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 ไปสิพี่เอ๋เสียงมันรู้จักอะไรมันนี่อะไรเลยงั้นดูยังเปลี่ยนอะไรอย่างเนาะลาบะเนาะอ
ตอยตอยไอ้ไอ้ของมันชื่อตอยตอยเจซุตะมาเหรอกูอ่ะน่ะช่าบาเลยเปียแอนดี้ถ้ามาไอ้เราดิซวยมันนี่บาเนี่ยเปียจนเราชิโลชิงแอนดี้เกมมาแอนดี้โหบีเรด้วยเจซุตะมาได้ช่าบาเลยแอนดี้ อันนี้เลยสิทธิ์ตัดตัวนี้เอาเนาะสิทธิ์ตัดตัวนี้รู้ยากมากเปล่าตายตัวนี้อันนี้รู้ยีตรงยีตรงไม่ด้วยเดียวได้ชาจามาอันนี้รู้ด้วยโอเคชาวตัวอย่างนี้ก็ไม่ก็ ไปมิจฉาละมันมีเสียตลอดเสียไปด้วยนี่เนาะมาฮะเอาส่งอาบีซีซั่นเลยกูเป็ดกูรอเดี๋ยวกูหันหน้ามาด้วยเอาเข้าไก่มาฮะสิชิโร่ไม่ได้มาไม่ใช่หรอกกูเนี่ยเอามาล่ะนี่กูจะไปอะไรล่ะแค่นี้ก็ซีโร่ฟ้องซะจิแล้วอ่าน้องมาซะไปล่ะเอามา สิจูโอ้ท้าเฉยเสียฟงมาเนี่ยมันลาไกลไล่เลยโอ้ไม่เอาไม่ตุยอยู่สว่าอโจจังไม่รู้จะไปอะไรก่อนมองเห็นตัวเสียบุ๋มโอ้เนี่ยสายนี่เลยปูไปเลยฮะโอ้ฟงเนี่ยไปอะไรบ้าล่ะโอ้อโจจังฟงเนี่ยไปอะไรปูไปเอาเสียบุ๋มเขาบุ๋มล่ะ กูยี่พอเราเห็นสอยเต้าเนี่ยเลยมาจังเต้าอะไรสุดรอทีนี้อะกูยี่แกงกางซงนี่อืมกูยี่ลาวงมีอะไรสาเนี่ยกามาลีเตียกูตุยบีตัวกูยี่ไม่มาพี่ตัวแม่ไม่มาพี่องค์นี่มาหูตัวเองสิงสังยี่วะกูยี่ไปโน่มากว่าแก เอ้ยจะรู้สิจะยังมาเลยไม่มีตัวยาวเนาะอืมใช่จ้าอุ้ยเลยขอไล่แม่เนาะทำอะไรทุกข์อ่ะเอ้ยเดี๋ยว จอดอต้องไม่เจอเลยก่อนนี่เว้ยดีลูเนี่ยเราไม่ต้องมาแพ้ไหนเลยเราไม่ใช่เราไม่ต้องเราไม่หลานเนี่ยกองตัดยิ้มเลยตัดยิ้มเลยโอ้ยสิ่งที่ชอบมาเล่นตบปะบ้ามาเจอเลยเฮ้ยขอว่ากองขอว่า ชาลอมด้วยอยู่แล้วล่ะฮะดูว่าพี่ว่าสุดเลยดาวไปดาวไปน้องว่าพี่จะทำไหมถึงแล้ว
我这马上就是谁，你们帮他嘛。俺也没得，我追了，没个雷军是了，俺也没他，不是你们那边的。把文胸前面回来，俺查清，罢了，机票谁没搞没有了？啊？ 你弄来下追尾了？没有，没追尾吧？我看，你留下呗。哎，大爷，谁不回来？喏，我俺这边的有，晓得没？谁给他？那走路下追伢呢？俺没有拆迁讲价位没？哎，八卦，没追伢，俺有下讲价吧？喏。哎呀，我的妹嘞，等下先进进礼包，再表现下我的。喏，你给侬没下追给伢，俺有讲价。OK？ 哎，八卦一个，你几个月了？哪位哪位？来来来，这干么事啊？干么的？什么名啊？ 我可不晓得嘞。刚阿先生批开的呀，将结果提到那里。阿所以我不咯，你们车上没过了。过节那不行，他们没有快些过大白屋，能捞点不剩，就慢慢没事。阿先生没说多些，今朝那过年不咯样了。 哦，没老板那些，我过完年子呀，过年有啦，爷娘那边，我这么都看不别钱了吧？比如，没亏是这些个，那也没过些，这么多嘛都看不别别的。好大一点，今朝我第二天的嘛，今朝嘛对着像手里的，我们没修的。今朝路皮下的我嘛，大碗油木的苦难的。 这边吃些，他啥吃？那比如，前面嘛没考的，没写的。哦，我那我什么刚下的表妹妹的呢？啊，哪来的？啥玩意？哦，可我那家伙的，前面没关系啦。 我那没打算洗澡，说我不懂那年龄。是吧？今天我每个人朋友没有洗澡的，还有，今天没把麦椒麻鸡片来，没把麦椒麻鸡片呢。 学校要了，南宝嘛，理论的，而且嘛，屋里边呢，啥都有。屋里边，今朝都也答应，都应了，有啥事？还有今朝不讲嘞，屋里边我特别不跟你玩。大内，哥，那大概多少高呢？喏。 来吧，妈，还有个月呀，来吧，来吃嘛，有啊。
လေကျွန်တော်ဘာကူအောင်မလဲဘယ်လိုဟဲ့ဟဲ့ရဲအဲလေးကြည့်ပြီးရောပြန်လာလားဟုတ်ကဲ့ဟေးဟိုတမျောလေစီဖြိုးလောက်ဖွဲ့ကိုပဲပို့ပြီးအားလုံးစိုက်ပြီးလေ့ကျင့်စေချင်တယ်ဒီစိုက်လို့ပဲမလုပ်စေချင်ဘူးရဲလေလာစားဘူးနိုင်တဲ့တော့ပြီးပြီမယ်ဆိုင်ုံတိုက်တိုက်စီလာလို့ရတယ်ဟာပြောလေအေးပါအေးပါအေးပါတကူတိုင်းပဲပြီးမယ်ဟေးဟိုစီဖြိုးတဲ့နာမည်ကြီးရမယ်ဆိုလို့ရှိရင်တမုတ်ဆိုင်ပို့ပြီးတော့ရောက်ကောင်းလာမှာနော်မာလာဝဲဆိုင်ရဲ့လက်ဝဲသမားလေးစီဖြိုးဆိုပြီးတော့လူရလည်းပို့တိလိုက်ကြမှာဒါတော့ဒါတော့တပည့်ရဲ့အဖေလည်းတားပြီးရေကိုရင်းစားပါစီဖြိုးလည်းသူ့ဘဝသူ့ပြည့်ရသူ့ရဲ့ကြောင်ရှာဖွေလို့အောင်မြင်သွားရင်ဒီဝန်သာအဖေကလက်ဝဲကိုချစ်တယ်မျက်နှိုးတယ်ကျိုးဝိုင်းပေါ်ကပျောက်နေတယ်လက်ဝဲကပျောက်ကျိုးဝိုင်းပေါ်ကပြန်မြင်စင်နဲ့စာနာဒီနေ့မှာစီဖြိုးမမဟုတ်ဘူးတခြားဘယ်သူပဲဖြစ်ဖြစ်အဖေအဲ့လိုပဲဟောစီဖြိုးမင်းလက်ဝဲလေးချင်တော့ပဲဘူးဆိုင်တော့ကြလက်ရမမီတိုင်ဝါရှုံးတော့မဟုတ်ဘူးဘူးတော့မာကျွန်တော်ကတော့အားနာနေတယ်ဟာစီပြောလဲမမအားနာမိပါနဲ့အဖေခွန်ပြောနေတာကိုသတ်နိုင်တယ်နော်ရပါတယ်ဒီနေ့တော့နိုင်နိုင်ကြည့်လိုက်ဦးမယ်နော်ဒီရဘယ်ဟုတ်ပါမလဲဟုတ်ကဲ့ပါနော်ဆက်ဆက်ပါနော်ซีโร่เมียน่าเนี่ยตะเดียวทุกขึ้นเนี่ยโหตูแลตู่จังเนี่ยดูขึ้นมาบ่โหตูเนี่ยอ่ะดิอ่ะเฮ้ยพ่อมาตู่เนี่ยดิพ่อมาตู่เนี่ยดิพ่อมาจิ๊กไปตู่เนี่ยดิရှင်ဘယ်ကိုခေါ်လာတာလဲ။ဒါဘသူအိမ်လဲ။ဒါကျွန်တော်အတီတယောက်ရဲ့အိမ်လေ။တွားဆေးပြူကလည်းရမ်းတော်တယ်။ပြီးတော့ကျွန်တော်ဘက်ကနေခင်ဘူး။ဟာဒီလား။ဟုတ်ပါပြီကျွန်တော်ယုံလို့ရပါတယ်အန်ဒီရဲ့ဒီအိမ်မှာလည်းအန်ဒီစိတ်ချလိုက်ချနေလို့ရတယนี่นานาล่ะนานแล้วเสี่ยมาถ้าสวยเสี่ยมาซื้อผู่ไปเลยมั้ยตายซื้อสู้แล้วอวนโนเนเนซื้อเลยดาเมฆขนานกูมาผิดป่วยเอาเลยโยคะก็อเมญซ้องจอกกินซิเลยเจซุจะมาเสี่ยมาเองถ้าสวยขนานอนาให้เลยเนาะမေအနားယူလာအောင်နော်ဆက်မဆက်ဆက်ပြီးသွားရဲ့မင်းစိတ်ယူလာပြီမနော်ဒီအတူမီအတွင်းယောဂတော်တော်ဆိုးနေတယ်။သူနာကျင်နေရတယ်တမီးကိုမသိစေချင်ဘူး။ဟုတ်လားဆရာမ။ဒါဆိုမင်းကတမီးရှိမှကြတော့
ဘာမှမဖြစ်ပဲကျမကြီးအောင်ဆောင်ခဲ့ရပါတော့အမေဖြစ်နေလို့ပေါ့တမီးရဲ့တမီးစိတ်ပူမှာပေါ့သူကဆိုးရင်လေလားဘာမှလုပ်လို့မရအောင်ဆရာမအနေနဲ့အကြံပေးချင်တာကတော့တမီးအမျိုးခွဲစိတ်ကူတာစေချင်တယ်ဒါပေမဲ့သူ့ရဲ့အတွင်းရောဂါအောင်သူ့ချာရှည်တောက်မခံနိုင်မှာကိုဆရာမစိုးရိမ်နေဆရာမစိတ်တော့ပလိုက်မနော်ရှိလို့ဆုံးရလာတယ်ယမင်းရဲ့ပြဿနာရဲ့ပြဿနာပဲပေါ့ယမင်းရဲ့ဆရာမလည်းကျွန်တော်ရှိနေတယ်ဘာဖြစ်လို့လုံးလုံးစိတ်ချရတဲ့နေရာကိုလည်းယမင်းရောက်လာတယ်ကဲပါယမင်းလာလဲဦးနော်ကျွန်တော်ဝေးကြီးနဲ့ပတ်သက်တာလေငါရှိအချိန်ဝေးလာရှာလို့ရတယ်哎呀မင်းကတော့ဆရာကြီးရဲ့ပတ်စံရယူထွက်လာအိတ်နဲ့ဟုတ်လားဟုတ်ပါဗျာကျွန်တော်မရှိသေးလို့ပါအေးအဲ့ငါမလို့ရှိဘူးဘယ်ကဘယ်တော့ပါလဲမလောက်ပြရတယ်လားပြောင်းမှမရှိဘူးကျွန်တော်ရှာပြီးပြန်ဆက်ပေးမယ်အာတာเสียดีละดูอุ้มเมนเนี่ยละเวกวยตะเวซีซั่นท่าบาดิเหยดิสีเผื่องวยรู้เนี่ยละเวกทูยปะสันไม่ชันเบนี่เนี่ยตูชาโอ้ตูตาเมียนๆเล่จิ๋มพี่รอดีป่วยอ่อนนายอ๋อปูไหนเลยสู้เสียเยปะสันนี่เปลี่ยนออกมา
เลี้ยงจิ้มบุรุษก็รอเชียงยาวเลยถ้าดีก็เลี้ยงยาวเนี่ยบุรุษเสียจนเราเสียเลี้ยงไม่จ้าเลยเสียไปดีจนเราลองทำวันนี้เราได้หน้าผิวแล้วเดี๋ยวเลยเลี้ยงไม่จ้าเดี๋ยวส่วนเราสีผิวด้วยดีแล้วเว็บด้วยเจี๊ยบเนี่ยจะเว็บด้วยเจี๊ยบ เอาเปล่าอ๋อเสียจนเราคนเดียวเราหน้าจริงหรือเปล่าหน้าเราหน้าเราอยากมาเลยชิดดูดียีจ้าอีกตัวส่วนเนาะเฮียเราเปลี่ยนมาขันเนาะโอเคเสียจ้าเสียจนเราขี้ลงในรูเปลี่ยนลาบุเลยไม่รวยหรือเปล่าเกาหลีมันแน่ใจเนาะมีเปลี่ยนลาบกันเนาะมาไม่เอาขันจ้าเลยชิดพอไปแล้วอ๋อโอเคเสียเฮ้ยเสียจ้าเสียเฮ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 ้ยมายีจ้าชิด ชิดูยีจ้าตัวมาทานเนี่ยแล้วกูจะต้องงูยาวมั้งใช่ไอ้กูต้องนายพิมพ์นายวิจัยไม่ด้วยชิดูยีจ้าตัวจะมองดูความพิลาเนี่ยเข้าไปเลยเยอะตัวตัวนี้ยังได้ยังยาตัดดูสามนะจีจูบ้าเนี่ยน่าเลี้ยงลาบีบอกนะ เราแน่เว้ยมีตาตาตัวบิดาโอ้อันนี้ตาตาตัวบิดาเสียงว่าเสียงจะเป็นจุดที่ยินหลายดาวบิดาที่บ้านเราจ้ะลาบูรูดีรูดไม่มาอยู่ไอ้ท่าดูชีนี่เว้ยโอเคจุดนั้นมาจุดนั้นไม่ใช่อยู่เลยบิดาผู้เสียงเนี่ยก็มาเลยอะจุดนั้นยินยิ่งจะเข้ามาจุดเจ้าเรนี่ล่ะต้องเนี่ยต้องใช้บ้างบิดาเฮ้ยมังงี้มารู้มั้งมาเลยไอ้ดูยานไอ้เจ้าเจ้าเนี่ย ไม่ตีจ้าลูกตีจ้าวอะไรเปล่าไอ้เรื่องมันจะตีเฉยอะจังหวะเทนเลยต่อแล้วปะจังหวะเลยตู้เส้นจ้าเกตินาโก้ตีวิชาการที่มีตู้ยุ่ยเจ็บบางเบี้ยการที่มีอะไรไม่รู้ทั่วจ้าตรงนั้นรู้ทั่วจ้าการที่มีอะไรไม่รู้ทั่วจ้าตรงนั้นรู้ทั่วจ้าแต่ยังตู้เนี่ยตู้เนี่ยเจ็บบางเบี้ยเฮ้ยเฮ้ยโอเคเฮ้ยมันจะตีเฉยแต่พอทาเลยจังหวะแต่พอทาว่าเบี้ย ไม่รู้เลยมาแล้วด้วยเด้เฮ้ยการู้สั่งอะซาต้าสั่งลู่จู่ลู่ไปสู้เงินสั่งงูตัวไทยไม่เอาไปเลยอะสวัสดีเด็กอาจารย์เลี้ยบิ๊กครับเดี๋ยวผมไปต่อ
ไม่ได้กันยังสิพี่ว่าเราไม่ช่วยพวกตัวสูบอยู่แล้วเราไปพูดตรงนี้โอ้ด่าอะไรงั้นไม่ได้ยอมไปบ้านเราขัดตาว่างาดูเสียยาภาษาดีกว่าตู้เลยนะเลยมาเจ้าตู้ไม่เอาเลยตัวเจ้ามันเลย เอ๊ะอารุเสียยี่ลูกเจเน่ปัสสันนี่ยังไม่สมมติตาตาจีจีจะลุกไปมาบ้างแต่ว่าแม่ยาวแล้วสวยเนาะไม่ได้ไม่กังวลเลยนี่สาวของเราฮะฮะ ยังไงเว้ยเนาะเอ้ยตะมี้มีอยู่ได้ปุ๋ยสิคงเทไปถ้าจะทุบๆหมดที่อะตะมี้คงเดี๋ยวเรื่องนี้ตายตะมี้เอ๋ขอเนี่ยจะไม่พิโอเข้าเกมไหมตะมี้ตะตายละตะตาไปตะมี้เอ๋ตะมี้มีเมียนาจีอะจริงๆเลยไหมตะตานี่เลยบ่ไหมเข้าไปใช่ไหมโอ้ เสี่ยมาเจสุเลี้ยงยาอีกจะมาอะไรหน่าวะโอ้อะไรส่วนตะมีรูปยันไล่ป่าเอาไหมใช่ฮึที่มาเสิร์ฟเดี๋ยวละเสี่ยมาอันนี้เนี่ยเราที่มาเสิร์ฟอยู่นี่สิจีเนี่ยอ๋อใช่ป่ะเลยโอ้ตะมีรูปเองมาไว้เปลี่ยนมีน้าไล่ป่าเราไหมเสี่ยมาเลยนับเสียไปตัวลูกเชื่อตอนนี้ตามมาไหมเนาะใช่ป่ะเลยโอเคถ้าสุดเลยตะมีตัวไปเสี่ยมาซีทับยังไงไหมเนาะเสี่ยมาไปเรื่อยๆหรอมันมาตายยังไหมใช่ใช่ เสียมาเนี่ยจะไปเจอหน้าเราเสี่ยงเสียงเปล่าเสียงเนี่ยตรงนี้โอเคป่ะเสียมาโอ้ตะมีรู้คุณเล่นชีชีนี่ยาเสี่ยงเสียงกันตัวลูกมาพิจิตรหรือเปล่าถ้าสุดเลยเสียมาเสียเปลี่ยนอะไรมาเนาะคู่อะไรฉันเองก็แบบเปลี่ยนผู้เปลี่ยนมาละเสี่ยงมาดูแกได้รู้เดียวเปลี่ยนละไล่กันแล้วล่ะเนี่ยมาลาหน่อยแล้วเปล่าตาเลยเจสุจะมาเลยกล้วยตาเลยปีนั้นลาบาบีอันนี้ดีเลยจะลาอยู่บ่โอ้ใช่ป่ะเนี่ยดีเลยตาลงมาเลยคุ้นแต่งตาเลยเดี๋ยวจะเที่ยวเลยเปลี่ยวตาเลยตะมีที่ซีรีส์มันมาได้ไปเนาะโอเคป่ะโอเคป่ะใช่ครับเจสุจะมาเสร็จมาคุ้นอยู่บ่เดี๋ยวอยู่บ่อ๋อนี่นี่ เอาเสียมาดาพี่คุณพี่วางไว้สิเจสัญญาให้จะมาครับเดี๋ยวฉันไปซื้อเลยโอเคสิต่อไล่บ่าวุ้ยเล่กูซีพี่เอาแล้วไว้ทัวร์กูจีบูล่ะจีบูล่ะบ่ฮะกูแล้วสิโทรเนี่ยก่อนเนี่ยดิซีพี่โดดมันไม่มี กูซีพี่ว่าอันเราที่อ่อนตัวละซีพี่ว่าแล้วเว้ยได้ตัวเราบ่ฮู้แต่แม้ตัวป้ารีมาแล้วพี่ว่ากูซีพี่ว่าแล้วเว้ยตัวเราบ่ฮู้แต่แม้ตัวป้ารีมาแล้วพี่ว่ากูซีพี่ว่าแล้วเว้ยตัวเราบ่ฮู้แต่แม้ตัวป้ารีมาแล้วพี่ว่ากูซีพี่ว่าแล้วเว้ยตัวเราบ่ฮู้แต่แม้ตัวป้ารีมาแล้วพี่ว่ากูซีพี่ว่าแล้วเว้ยตัวเราบ่ฮู้แต่แม้ตัวป้ารีมาแล้วพี่ว่ากูซีพี่ว่าแล้วเว้ยตัวเราบ่ฮู้แต่แม้ตัวป้ารีมาแล
ော်ရုပ်ရှင်မင်းသားကြီးမဖြစ်နိုင်ဘူးလို့ဘယ်သူပြောနိုင်မှာလဲဗျာဟာဟာဝေရှင်ရတော့လေလက်ဝေပွဲအကြောင်းသာပြောရမယ်ဆိုလို့ရှင်အားရပါရပဲဒီမှာကျမရှင်ကိုတခါလေးပြောထားမယ်နော်လက်ဝေပွဲကိုကြီးလို့ရတယ်အားပေးလို့ရတယ်
ဒါပေမဲ့ကျမလောင်းခွင့်မပေးဘူးရှင်လောက်ပွဲလောင်းနေဆိုတော့သိလို့ရတော့လေအသေးပဲမှန်နော်ဟွန်းမလောင်းပါဘူးမိမရဲ့အားသာစိတ်ဓာတ်အပြည့်ဝနဲ့အားပေးနေတာဟွန်းမေအော်နေစမ်းပါဦးရှင်ဒီနေ့နိုင်ဝင်းကိုပြက်ပြက်သားသားတွေပြောနေပါလားခါရင်းနဲ့မတူပါလားဒါတော့ကွာသားသမီးရဲ့ဘဝကိုငါချဲလဲပြန်များပြီအခုတော့သမီးလေးရဲ့အိမ်တော်ဘက်နဲ့ပတ်သက်ပြီးသူစိတ်ကြိုက်သူတော့ရွေးချယ်ပိုင်ခွင့်ရှိတယ်ငါဘာမှမဆုတ်ခတ်တော့ဘူးအဲ့ဒါမဲဒီနေ့တော့လေကောင်းရင်ကြီးတစ်ချမ်းပြန်ပြန်ခွေးပြီးတော့ကျယ်ရီလေးထွက်လာတော့မှာပါလားဘယ်လိုလဲရေးကြီးနဲ့ဦးလေးကြောင့်ဦးလေးကြောင့်စီပြိုစီပြိုဒီနေ့လက်ဝဲယုံသွားပြီးလင်းမကျုံဆိုတာအဖေသိလို့ရှင်အဖေအရောက်ကိုစိတ်ဆိုးမှာကွာလက်ဝဲယုံသွားလည်းပဲဘာမှမလုပ်ရှင်စိတ်ရှိရမှာမဟုတ်တာမင်းနဲ့အမတော်ကိုစိတ်ပူသူ့ဟာဘသူတွေကိုကြောက်နေရတာဘသူတွေလိုက်လို့သူတို့ကပြေးနေရတာစေးထားပါစီပြိုရဲ့ဟိုစီပြိုအမေနဲ့မအိုအချိန်တိုင်းရှာတွေ့ပါပါနော်ဟိုညာတို့လည်းကြိုးစားပြီးရှာကြမယ်လေကျွန်တော်ကသူတို့ကျွန်တော်နဲ့တွေ့နေတယ်ခုခုဖြစ်တော့မှာမစိုးရိမ်ဘူးစူတောင်းအောင်ပါဗျာစူတောင်းအောင်